ఫ్రెండ్స్, వెల్కమ్ టు ఇండియన్ కిచెన్ అండ్ వ్లాగ్స్. నేను ఈరోజు కషాయం ఎలా ప్రిపేర్ చేసుకోవాలో చూపిస్తాను. ఈ కషాయం వింటర్లో ఏ చిన్న జలుబు వచ్చినా మనకి ఇప్పుడు డౌట్ ఉంటుంది కదా, బయట కరోనా బాగా ఎక్కువగా ఉండడం వల్ల. సో చిన్న జలుబు కానీ, గొంతులో నస కానీ, దగ్గు కానీ ఏది వచ్చినా కూడా ఈ కషాయం చేసుకొని తాగండి. చాలా ఫాస్ట్గా రిలీఫ్ ఉంటుంది. మాకు ఒకసారి చిన్నగా గొంతులో నస ఉన్నప్పుడు ట్రై చేసాము, చాలా బాగా అనిపించింది. సో మేము ఇంట్లో ప్రతి ఒక్కరము ఈ కషాయం తాగుతున్నాము, ఇంక్లూడింగ్ పిల్లలకు కూడా ఈ కషాయం ఇవ్వచ్చు. అండ్ చాలా టేస్టీగా కూడా ఉంటుంది. కషాయం అనేసరికి బాగా చేదుగా ఉంటుందని మాత్రం అనుకోవద్దండి, చాలా టేస్టీగా ఉంటుంది. సో ఇప్పుడు కషాయంకి కావాల్సిన ఇంగ్రీడియంట్స్ చూద్దాం. బిర్యానీ ఆకు 1, మిరియాలు 10, అనాస పువ్వు 1, చెక్క చిన్నది, లవంగాలు 4, 2 ఇలాచి, 1 బ్లాక్ ఇలాచి, అల్లం చిన్న ముక్క, వెల్లుల్లిపాయ, నల్ల జీలకర్ర 1/2 టీ స్పూన్. మీతో నల్ల జీలకర్ర లేకపోతే నార్మల్గా మనం వంటలో యూస్ చేసే జీలకర్ర కూడా యూస్ చేసుకోవచ్చు. కొత్తిమీర కొంచెం, పుదీనా 10 లీవ్స్, పాలకూర ఒక 5 లీవ్స్. దీంట్లో 1 or 2 ఇంగ్రీడియంట్స్ లేకపోయినా కూడా ఇట్స్ ఓకే, ఉన్న వాటితోనే మీరు ప్రిపేర్ చేసుకోవచ్చు. ఇప్పుడు స్టవ్ పైన ఒక గిన్నె పెట్టుకొని దాంట్లో ఒక 1/2 కప్ ఆర్ 1 కప్ వాటర్ యాడ్ చేసుకొని దాంట్లో కొంచెం సాల్ట్ యాడ్ చేసుకోవాలి. వాటర్ మరగనివ్వాలి బాగా. చూడండి బబుల్స్ వస్తున్నాయి కదా, అప్పుడు ఈ ఇంగ్రీడియంట్స్ అన్నీ దాంట్లో యాడ్ చేయాలి. సాల్ట్ మీ టేస్ట్కి తగినంతగా యాడ్ చేసుకోండి. మీకు కావాలంటే ఒక చిటికెడు పసుపు కూడా యాడ్ చేసుకోవచ్చు. చూడండి, ఒక 10 మినిట్స్ మరిగిన తర్వాత కలర్ ఇలా చేంజ్ అవుతుంది. ఇలా చేంజ్ అయినప్పుడు కషాయం రెడీ అయినట్టు. తర్వాత ఒక కప్లోకి ఇలా స్ట్రైనర్తో స్ట్రెయిన్ చేసుకోవాలి. కొంచెం హాట్గా ఉన్నప్పుడే తాగండి. ఒకవేళ పిల్లలకి ఇచ్చేలాగైతే మరి ఇంత హాట్గా కాకుండా కొంచెం చల్లారిన తర్వాత పిల్లలకి ఇవ్వండి, వాళ్ళు కూడా బాగా ఇష్టంగానే తాగుతారు. థ్యాంక్స్ ఫర్ వాచింగ్. ఇఫ్ యూ లైక్ దిస్ వీడియో, ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్. థ్యాంక్ యూ. బాయ్.